င်အားလုံးမင်္ဂလာပါဒီနေ့ကျမကဘာအကြောင်းပြောမလဲဆိုတော့ thyroid gland အကြောင်းဘာကြောင့်ပြောရလဲဆိုတော့ဒီမြန်မာပြည်ရင်းသားမကဘူးပေါ့လေကဘာတဝမ်းလုံးမှာလူတော်တော်များများဖြစ်နေကြလို့ပဲနော်သူကဖြစ်တဲ့အခါမှာလဲဒီအကျိတ်ကလေးကခန္ဓာကိုယ်ကြီးအတွက်အရန်ကိုအရေးကြီးတဲ့အတွက်ကြောင့်မလို့သူကတကိုယ်လုံးကိုထိခိုက်သွားတာပေါ့နော်အဲ့တော့ကျမဒီနေ့အဓိကရည်ရွယ်ချက်ကဘာကြောင့်ပြောရလဲဆိုတော့ဒီကျမမိတ်ဆွေတွေလက်ထဲကိုဘာထည့်ပေးမလဲဆိုတော့ကျမရေဘဟုတုတ္တလက်နဲ့ကလေးထည့်ပေးလိုက်မယ်နော်အဲ့ဒီတော့ဒီနာတာရှည်ယောဂါတွေဆိုတာကဒီခရီးချမ်းကိုသွားရတယ်လို့ပဲအမတန်ခက်ခဲတယ်အထူးသဖြင့်ကိုကဘာလက်နဲ့မှမပါလို့ရှိရင်ဘာမှမသိဘူးဆိုရင်အဲ့ဒီယောဂါတန်တရားတွေမှာခြားခြားလည်နေကြမှာပဲအဲ့ဒီတော့ဒီခရီးချမ်းကိုသွားတဲ့အခါမှာကိုကလက်နဲ့လေးတစ်ခုခုပါလို့ရှိရင်နော်ကိုကိုကိုလည်းပို့ပြီးတော့ confidence ရှိရပေါ့နော်ယုံကြည်စိတ်ချတယ်နည်းနည်းလေးတိတ်လည်းမကြောက်ဘူးဆိုတော့အကောင်းဆုံးကတော့ဒီဘဟုတုတ္တပဲအဲ့တော့ဘဟုတုတ္တပြီးပါမယ်အဲ့တော့ဒီနာရာရှိယောဂါတွေကတနေ့နဲ့တနေ့အရန်ကိုများလာကြတယ်များလာကြတော့နိုင်အနောက်နိုင်ငံတွေမှာလည်းအတူတူပဲမြန်မာပြည်တခုလည်းမဟုတ်ဘူးအနောက်နိုင်ငံမှာလည်းများတာပဲအဲ့တော့ဒီကြားတဲ့အခါကျတော့အစိုးရတွေကဟိုဒီဆေးကုပေးရတဲ့ဝန်ထုပ်ကြီးကကြီးကြီးလာကြီးကြီးလာပြီးတော့ကြာတော့အစိုးရတွေကလည်းမတက်နိုင်တော့ဒါပေမဲ့လို့လေဒီကုနီးကိုပြောင်းသလားဆိုတော့မပြောင်းအဲ့ဒါကလေဟိုပါဘောနော်အမတမရှုပ်ထွေးတဲ့ဇက်ကြီးပေါ့ဒီလောဘဥဆောင်နေတဲ့ခစ်ကြီးမှာအရန်ကိုရှုပ်ထွေးတဲ့ဇက်ကြီးဖြစ်ပါတယ်ဘာကြောင့်လဲဆိုတော့သိတဲ့အတိုင်းပဲဒီဆေးကုပဏီလေးကအကြီးစားအရင်းရှင်ကြီးသူတို့ကပိုက်ဆံအရန်ရှိတယ်သူတို့ကဘလောက်တိဩဇာညောင်းလဲဆိုတော့ဒီဆေးเจ้าတွေကိုလည်းအဓိကသူတို့ပဲထောက်တာအဲ့တော့ဒီဆေးเจ้ามาပါတဲ့ဘုတ်အဖွဲတို့ဆေးเจ้าကဒီဆေးเจ้าသားတွေကိုဘယ်လိုစာတင်ရမလဲဆိုတော့များသောအားဖြင့်သူတို့ဘုံမှာအများကြီးမူတည်တယ်အဲ့ဒီတော့သူတို့ရဲ့အဓိကလည်းသူတို့ကဒါစီးပွားရေးလေကျမရေးနဲ့ပတ်သက်တဲ့စီးပွားရေးစီးပွားရေးဆိုတော့စီးပွားရေးသမားကတော့စီးပွားရေးဘက်ကပဲကြည်တာပေါ့ဟုတ်တယ်မလားအဲ့ဒီတော့သူတို့ကဒီဆေးမျိုးစုံထုတ်ပြီးတော့ရောင်းရင်တာပေါ့နော်အဲ့ဒီတော့နောက်ပိုင်းတင်ပုံတင်နီးရလဲတော်တော်လေးကျမတို့ငငယ်တော့ကလည်းအဲ့လိုပါပဲဒီအကျိုးတရားတွေကိုပဲလိုက်ပြီးတော့ကုနေကြတယ်ပေါ့နော်အဲ့ဒါနဲ့ပဲလူတွေကဒီယောဂတန်တရားမှာယောဂကြောင့်ရောဆေးတွေရဲ့ဘေးရွက်ဆိုးကျိုးကြောင့်ရောအားလုံးခြားကြလေပြီးဒုက္ခရောက်နေကြတယ်။အဲဒီတော့ဒါဆိုရင်ကျမတို့ဒီ thyroid gland အကြောင်းကိုပြန်သွားမယ်။ thyroid gland ဆိုတော့ဘာလဲဆိုတော့ဒီကျမတို့ဒီလေပင်ရဲ့အရှိမှာနော်လိပ်ပြာပုံလေးအကျိတ်ကလေးတခုရှိတယ်။သူကခန္ဓာကိုယ်ကြီးမှာခန္ဓာကိုယ်ဒီဟူသောယထာကြီးကိုဆွဲနေတဲ့မြင်းနှကောင်ကဒီ thyroid gland ကြီးရဲ့နောက်ဒီကြောက်ကပ်ပေါ်မှာရှိတဲ့နော်သစ်ကြားသည်ပမာဏရှိတဲ့ adrenal gland ညာအဲ့ဒီနှစ်ခုကခန္ဓာကိုယ်ကြီးကိုအဓိကဆွဲဆောင်နေတဲ့အကျိတ်နှစ်ခုပေါ့အဲ့ဒီတော့တစ်ခုချွတ်ယွင်းသွားရင်နောက်တစ်ခုကအလုပ်ပို့လို့ရတာပေါ့ဟုတ်တယ်မလားမြင်းနှကောင်ကညီညီမဆွဲနိုင်မယ်နဲ့တစ်ခုချွတ်ယွင်းသွားတဲ့အခါမှာတစ်ခုကအလုပ်တွေပို့ပြီးတော့ပြဿနာမျိုးစုံထပ်ပြီးတက်ပြန်ရောအဲ့ဒီတော့ဒီ thyroid gland ကလည်းဘလို့ချွတ်ယွင်းလဲဆိုတော့သူကသူ့ရဲ့အလုတ်ကဟော်မုန်းထုတ်တဲ့အလုတ်ဒီဟော်မုန်းကဘာလဲဆိုတော့အဓိကခန္ဓာကိုယ်ထဲမှာနော် classic swine နော် classic swine ထုတ်တဲ့အလုတ်အဲ့ဒီတော့သူက classic swine ထုတ်ရင်းနဲ့ swine တွေထွက်တဲ့အပြင်ကိုဘာထွက်လာလဲဆိုတော့ရေဓာတ်ကကာဗွန်ဒိုင်အောက်ဆိုက်ကအပူဓာတ်ကထွက်လာနော်သူကအပူဓာတ်ပါထုတ်ပြီးအဲ့တော့ဒီအကြောင်းမျိုးမျိုးကြောင့်ပေါ့နော်အကြောင်းမျိုးမျိုးကြောင့်ဒီအကျိတ်ကလေးဟာဟော်မုန်းတွေကို
อันนี้ทุกเดือนขาเลยสิเดอันนี้ทุกเดือนขาจะรู้สิจะมารู้ดีโอเสพยาตัวหนึ่งยาไฮเปอร์ไฮเปอร์ส่วนยาละรู้ราเทปูยาเนี่ยเนาะไฮเปอร์ไทรอยด์เซนซูราฮอร์โมนเนี่ยอันนี้ทุกเดือนไอ้ขาจะเห็นรู้ว่าบลูพีเลยว่าบ่เนาะเราไปซาซาไปนี่เดเราบีร์ เอลูเลมเปียวผิดแต่เด้เนาะจะเป็นเลือดเหม่ช่วยดีเลยช่วยซีช่วยเบาดีเลยทั้งเหม่เลือดดีบาดีเลยตรงตรงยีผิดเด้นั่นลงคงเลยมีเหม่ซาดีเปียบ่เนาะเอลูผิดเลยนอกจากมีไฮโปไทรอยด์ท่านใดเนื้อตัวเปียนเลยตัวส่วนเอเนียเนื้อตัวบีเลยขณะกูเรามาตัวดีกว่ากระสีส่วนเอตัวสุดรอดีฮอร์โมนเนื้อตัวเรียกมาส่วนเอ ทุกเดือนหนึ่งวันเลยจ้าวอีกบ่เออดีลูเรียวตัวจีนยาตัวอาพีโมโมไฮนี่ไหมนวลเลียนนี่ไหมส่วนเอ็มซีเนาะนับไปรอดีโกเลจินนี่แหละเจ้าแม่บาสรอจีว่ากามาพิเศษเนี่ยจีว่ากามาพิเศษเนาะจีว่าดารุพิเศษเนาะว่าเลยนี่ตัวเลยนี่ว่าเลยข้าจารอไม่เล่าไปมาสามสาลุยอาวานี่เลย อ๋อนับไปรอเอลูบอกมีสองพี่แม่จะเป็นจุ่มแม่ชั้นมาขนาดมือวันชั่วแม่ทุกคนจะเห็นเลยสิโยกาดีพี่ตัวสองพี่ได้ตัวตะโกนลงใหญ่พี่ได้ดีหอมมือนะแต่เจ้ามือดีจะมารู้สิโยกาสิ่งนี้มาอย่างนี้เลยลูกตัวเราแม่แม่ตัวจีนลูกตัวเราแม่แม่ดีโยกาพี่เนาะแต่เป็นแม่ลูกตัวเรียสิโยกาสิ่งนี้พี่เด็กมาเอร่าเลยจะมาติดต่อมาเปล่าจะมาด่าสิ่งคนเป็นนี้ ตัวเรียยังยังว่าดีสิคู่ดีคู่ขึ้นมีเลยขึ้นจีมาบ่สิโยกาพี่เดือดเลยยังยังว่ายังยังว่าอะไรเจ้ามิวมิวเจ้าบ่เนาะลูกเดียร์เลยมีอ่ะเนาะเดดไลน์เนี่ยเลยสิมาปีสตรีสติพี่เนาะเอ็มอาร์เลยมิวส่งบ่เนาะเอร่ากาเจ้ามิวมิวเจ้าตัวเรียสิโยกาพี่จ้าเลย เออสิโยกาที่สูเรียข้าจารอตัวทรีดโหลดเลยที่สิโยกาสี่เดียมีอยู่ส่งบ่เนาะเดนทายเดอะเพรสเซนต์หรือเอ็นทายเอซายดีไปเนี่ยไปทรีดโหลดตัวที่สี่เดียเบื่อสูจูโกกะโกโกโกตัดที่สิจเนสี่เนาะปูปูสูหลายยาตัวอาพีมะกาวปูสูหลายปูสูหลายข้าจารอสิโยกาสี่ยงยาวกว่าสิโยกาสี่ยงยาวตัวเราเลยก้าวมาลาลุที่ชาเปียนจีไล อันนี้สัวมะกาวเนาะขนาดเราเทรนฮาลุยามะตัวอันนี้ตัวอาพีเสียดีทุกเสียดีใจสุดรอลูน่าอุ้งยังเอาลูกทารายตัวลูน่าเรียอันนี้ตัวอาพีเองนี่จ้าตัวจีนเลยมาลังเอ้ยบีโรเอียลูกเนาะท่าบีซอมบีบอกเองเลยลูกเบียวลูกเชียนไปพี่เนี่ยมาเลยไม่ได้สาเรชิงซาอันนั้นสุดที่จะน่าบุกเอาเนาะดีลูเรียเกลูยาเนาะเอร่าจะมาเอ โปรเจกต์นอกจากคุปต์ที่สี่ยอดมาเรียวว่าบ่เนาะกุญยิบุท่าไรบ้างเราเอร่าเอร่าเนี่ยจะมาพิจารณาคุปต์ที่ทุกที่พิจารณาก็ที่ไฮโปไทรอยด์จีเน่ไฮโปส่วนเนี่ยนี่ละบ้าเจ้าเนี่ยนี่อะไรส่วนเจ้ามิวมิวสีเดี๋ยวเจ้าเนี่ยมั่วแล้วดีจะมารู้มีมาบีเทปไปหัวเจ้านั่นดีตาดีมาหัวเลี้ยงจีดีเสียม เอร่าจารอบาพิดาเลสโรดีไอดีนดัสานเอลูไอดีนอะดีไทรอยด์ฮอร์โมนโลโฟไอดีนอะกงเจนตัวกงเจนไม่ใช่เลยค่ะจารอดีไทรอยด์ฮอร์โมนโปรดักชันอะเนวาร์เลยเนวาร์รอขณะกว่าเลยดีเนเนบีสโรองค์นอกกับเบียวเลยยามยาทูยามยาทูสูบีโรลงสวาเลยฮอร์โมนจะคู่ทูบีเลยเอร่าจะมารู้เผาเผาเนี่ยเลย DSH สระเอร่าไทรอยด์สติมูเลติงสติมูเลตโหลดเอสระโนโซระยามยาทูบุเนาะแต่จะมารู้ DSH เนี่ยเนี่ยไปพี่เลยให้กวนเนี่ยนี่ลูกเนี่ยนี่ลูกขนาดกูยี่เนี่ยเนี่ยทุ่มเนี่ยเนี่ยทุ่มสูบีโร่เออเนี่ยเนี่ยทุ่มเนี่ยเนี่ยทุ่มรูปเยอะเลยค่ะมาเดียจะมารู้ดีไทรอยด์เลยนะเชี่ยยาโร่ตัวลงลงว่าไม่สูโร่ไปพี่เลยจีลาเลยสับประมาณอะไรจีลาเลยยี่ด้วยอาพี่เลยจีลาเลยแต่เอามารู้ดีเต้ามอมาดีเลี้ยงจีเลี้ยงมาเรียไอดีนเดฟิเชนซีจังพี่ละเนาะถ้านั่นไปดิ กงเจนนั่นมันนี่ก็บาปีลุเลสโรปาวุ่นเจนสิ่งเดียวอารมณ์ที่เดียดายปาวุ่นเจนสิ่งเดียวตอนนี้เด็กๆยังไม่อะไร
เนาะกูตีได้สิ่งก็กูไม่ตีได้สิ่งก็ย่าละเลยข้าเจ้ารอที่ขณะกูเรามาที่ลูกเราเด็ดตายรอยหอมมูมาเปลี่ยนเนาะบล็อกลูกทายเอ้าเจ้าเนี่ยพี่เด้เราอาหารได้ดีชุดเด้ละไลซิลิเนียมเนี่ยนี่ละรู้ซิงเนี่ยนี่ละรู้เนาะเอ้าส่วนเลยมาเปลี่ยนไหนเอ้าส่วนเลยให้ปุ่นตายรอยพี่เด้เนาะแล้วกูน้าส่ง ไอ้ยังโว่จะมาเปลี่ยนแค่สาเรื่องเราไม่เปลี่ยนก่อนเนาะรู้เรื่องยังอีกเพียงนี้จ้าละจะมาตะคุบบาดด้วยตัวเลยสุดหรอที่ขณะกูคู่กันอะไรก็สิ่งกันเลียพี่บีรอที่ก็ยังที่ไต่ไรเจ้ากูยันดูโลที่มีเปลี่ยนเพี้ยสีละเนาะเอ้าลูกจะรู้ยังยังมาเพี้ยนเลยเอ้าดีก้ารอดีเนี่ยดีจังจังมาละเอ้าดีขณะกูคู่กันอะไรก็สิ่งกันเลียพี่รอตัว ไตรกลีโนเพี้ยสีอะเพี้ยสีเด็กข้ามาที่แอนติบอดีเลยบ่เนาะทั่วละทั่วละบีรอบลูกพี่เลยสุดรอดามิโอลูรีก้าเนาะกูว่าเสียวงโอเบเชียมาตัวพี่เลยบ่มาทีบีรอเสียวงอ่ะกูไม่บ่อุมาติดพี้ยสีนี่ขันยาเลยเชียมาที่เจ้าเชียมาตัวลองท่าเลยไตรกลีโนเนี่ยก็ละสีเลยพี้ยสีตัวเลยตัวเจ้ามือลู ตัวจอเรียวยาวตัวเลยอันนี้เชื่อมาสูรุษีลูนากาไฮเปอร์ไทรอยด์ปอไทรอยด์ฮอร์โมนนี่มีอะไรนี่ล่ะมีอะไรนี่ล่ะตัวทั่วตันมีอะไรมั้งพี่สีขันยาดูมีอะไรเอ้าที่ฉันนั่งเรียนเนาะที่ไทรอยด์เจ้าของเสกุโรเมสุยเนาะไทรอยด์ฮอร์โมนมีอะไรบีสูบ้าเจ้ามีอะไรเลยสุดจริงไหมเนาะพี่สีขันยาดูไทรอยด์กลืนนี่พี่สีบีดอ ไทรอยด์ฮอร์โมนนี่ก็ตัวเรื่องของยาละลูกยาละทำมาไม่รู้สิเนี่ยเราจะมีโอกาสไทรอยด์กลืนน่ะมีอะไรทั่วลูกยาละไม่ดูเนาะอันนี้ดอจะมาพิจารณาก็ที่ไทรอยด์ตัวพอบีเสดเข้ามาแอนติบอดีเรามาพาวเองไม่รู้มาไม่พิจารณาแอนติบอดีเรามาพาวสูรุษีไทรอยด์ฮอร์โมนมีอะไรมีอะไรเลยแบบนี้เนี่ยเนี่ยเนี่ยไม่แบบนี้เลยบาดเจ็บเลยสุราโก ข้ามันไม่เอาเออเราปลุกพี่เลยสุดรอไต่ไรหอมมุ้งยานี่เลยใช่ไหมนั่นลงตรงยิงคงเนี่ยข้าจะรอลูนารีอาทิตย์เนี่ยห่างกันนั่นลงยอดพี่เนี่ยสุดรอเบลูซิโอตัวเลยนั่นลงยอดจูซิกุซิโอยาวมันสุดทุกพี่นี่ละเดี๋ยวช้านั่นลงยอดกูจูซิโอยาวตัวรออาลงตีเลยแต่จะมารู้ดีขึ้นมีเสียงยังก้าขณะกูอยู่เสียงเสียงหัวหัวคุยไปคุยไปเลยดิคุยไปเราคุยจาระโว เอาดมละเอาหน้ากาเลยเอาหน้าจูกนั่นลงอะไรนั่นลงจูกสู้กาเลยสู้จูกเจ้ากาเลยอะไรบ่ขณะกูอยู่เสียงเสียงหัวหัวคุยไปเลยเด็กข้าจะรอดูเรียกาจูกูเรียกูตีเลยไปอยู่ไปจีรอเลยเอาดมละนั่นลงยอกาส่วนเลยตัวนั่นลงเนี่ยปัตเตเดซีเลยไปปีรอมาลิกูใส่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 ได้ไหมเออเอลูอีพีเนี่ยบ่เนาะ อามาโซโลชีที่โยกาลีพิเดสุราเนาะที่ organ system เนี่ยทุกวันนี้โยกาลีพิไลโอเมลูยิมโฮบุขณะกูจีเทม่าจะคู่กูช่วยยืนตัวลูกตัวเรียกโยกาเล็กขนาดใหญ่ไอ้รอดีนั่นลงโยกาสิยาวตัวเรือว่าเลยนั่นลงสิยาวมีเปลี่ยนละแต่ตาตาลาสุราเลยขณะจะพิจารณาแต่ตาตาลูชีเลยลงว่าไม่เปลี่ยว พลัสที่เสียเลยไม่รู้สูญจุอะไรสิ่งใดเลยเอลูบอกที่ช่วยอะไรสิ่งจุพี่เลยสิ่งจุพี่เดี๋ยวดูอะไรโอ้สิ่งจุเสียงสิ่งจุตัวเราบาลูเลยตัวเดียวช้าสิ่งพี่เราบอกตรงนั้นได้ช่วยจารอเลยที่ไต่รอยปัญหาสิ่งตัวเลยตัวเลยเอร่าน้ำมันเสียงพี่เลยดูนักเล่นเนี่ยตัวเช่นเอร่าตัวเดียวทุกเสียงสิ่งจุตัวเลยตัวบางอย่างช้ามาเลยเอร่าเอลูบอกจะมาสูรุจินาก้า คู่กูยกกูเสียงเสียเปียหนาจะซาจีเพียนเราดิสเปเชียลิสต์ยาวในเดียวกันเลยเชฟบีดีลูนาที่ยาวจังไปเปียมเลยเชฟมันไม่ใช่ละเอาละตัวเราเลยจะมาเปียมสุมาเพราะส่วนลูนาเรียติงยาเลยเอาละตัวเดียวกูเลยใจเลยเชฟมาปีไหนเดียวในเดียวว่างาดีลูนาจังฟงเสียเปียบลูมาไม่เปียวไอ้เราตัวเราเนี่ยใส่เนี่ยเอาไว้ปีไหนมาจะจำมือจะมาหัวบ่เนาะดีลูนาเรโก จำไม่บุตรตาเล่นเนี่ยปีเมื่อสุดท้ายดีเนี่ยเออลูกเสียบยังเออ
di Hashimoto ada lupa no, di pesi dia cima ada lupa deh. Tapi melu tua ada cima antibody ya sabawi. Tapi melu T3 ro T4 ro TSH juga lupa mabiau niu. Bajau ni sura thyroid gland pesi kaya kacau ma. Cacing angkong lom angkong doa uli tua terasa ni pesi kaya lah. Ayo. Compensate lo deh lu biar apa, no? Jangan hari apa lo lo bi potoh bi. Ado yaudah tu isilah ni, mau bau. Baca orang ni sro, okay, beri cima. Beri cima, elu pi bi seni, nezon seni, seni ni lau jama, TSH tu, T3, T4 tu, sabi biar nadi. Ayo cima, di ni ama, hu apa, no? Oh, balik tengah zali tu kujuh bawah, thyroid, tua seto mesuji. T3, T4, TSH ni, mampu lu piora. Amiada antibody siu siam. No, bah antibody siu siam le sor le cuma kena kena le cuma ye pes ma piu bivi. Di sauteh ma le kumpar le. No, di tayro iha le sauteh ma le. Kumpar bida piro di ni rotah ma piu lo. Era jauh cuma piora. Ado tu cholu le sor antibody positive piu de. T3, TSH kan normal le. First ro kena goiya. อากงลงพิเศษมากันเลยที่ชอบพิจารณาเรื่องลูเรจาร์เนี่ยป้าวมีอาสาจ่ายเองแต่ว่าเกรงทุกคนพิเศษว่าพิเศษอะไรก็จะตัวมันท่องไหนเนาะมันท่องไหนเนี่ยเข้ามา TSH เดียร์นึงกันเด็ดไอ้รอที่ลูน่าที่เอาก็เสียวันสีตัวเรียกมาก็ยังเชนี่อ่ะเบเชนเลยบอกมาไม่ดีหรอกก็ว่าให้ไปไต่รอยพิจารณ์เลยพิจารณ์ไหมให้ไปไต่รอยพิจารณ์เลยพิจารณ์เนาะมันพิจารณาพิจารณา เอ้าเจ้ามาดูดิไตรอยกูกูเรียกมาเยี่ยมยามวิโรเอลูกูรู้มียาเนาะตัวเลี้ยวน่าเลยมาจะมาเรามาเดี๋ยวเราที่น่าเลยเอาตอนนี้มีอาสาพัฒนาเนาะไอ้รอดิไตรอยกันเลยมากูรู้เลยมาพิบูกูยังเลยเอลูกบอกเนาะดีท่าไหมยังกูรู้มียาไอ้รอกงลงดิตัวเอ็ดคู่ตัวเอ็ดพ่อตาคู่เรื่องมันจีเป็นเนี่ยลูน่าบาปชินเลยลูน่าเอาเลยที่ชาวสกับพี่ว่าเลย ไปฉีดในมายาวเนาะเราอุปมาเบียวอ่ะไม่สูรุษีเนาะโหลูดูบ่ลูดูว่าไอ้แอนติบอดีเนี่ยมีอะไรเด่นเนี่ยตัวเสี่ยวว่าตัวไฮเปอร์ไทรอยด์สูบีรอไทรอยด์เสียดีไม่ช่วยเอาเสียดีปีละเลยอ่ะมันสูตรพิเศษเลยฮะฮัชิโมโตะเอลูบอกพิเศษขนาดนี้เนี่ยลงมาบิวช่วยละยูดีเอจีฮาร์ดาเนาะไฮเปอร์ไทรอยด์ไปสุดท้ายแล้วเอลูไปทรีโลกันเนี่ย ไปห้องเลยแอนติบอดีเช็คแล้วเนาะแอนติบอดีอะท่องกันนั่นมาสิเออซีรีส์ยังใครไล่ไปหรอรู้เลยพิเศษสายไปนั่นล่าเราจะเราดีบิวนี่เรื่องยังลงเนี่ยแต่ก็ยังเข้ามาเออยังเออเราบอกเนาะดีตียังไม่บอกตีบอกว่าแค่ดอกแค่เด็ดไม่จะมาเลยจูซาบิบิวไหมเออดีฮัชิโมโตะว่าบ้าเจ้าเลสระตัวตัวเย่เชี่ยงอ่ะออโตอิมิว ออโตอิมมิวน์สระอารมณ์ที่เรื่องจะมาสาริขนาดขนาดปัจจุบันขนาดกูกับอาเกซิงเกลียพี่บีโร่ขนาดกูอยู่ยันดูสูบีโร่เทียนบีโร่ไล่บีโร่พิเศษยาเนาะไอ้รอกูเอกกันมามาดีบีโร่ไอ้เด็กกันมามาดีบีโร่จะช่วยอะไรโอ้โหนายอายุจะพิเศษขนาดไหนพิเศษขนาดดีลุยอะไรไม่ชอบไหนแล้วดูไม่ชิดดูไม่มีบอกเนาะเราบีโร่จะช่วยจารอเลยเย็บยาวพิเศษขนาดไหน แต่ไม่มีเรื่องอะไรพิเศษผิวพรรณว่าไหมเนาะจะช่วยจารอเลยเออหลวงพ่อเจ้าเนี่ยเดียวมาดูไตรไกลเลมเชสีเองไตรไกลเจตนาเต็มไหมเราจะช่วยจารอคุณเอาไปอ่ะจะมาเล่าที่ตัวบ่าวอะไรสุรอที่มีอุตมีมีอุตารีเนาะคุกเข้ามาอีกอย่าง problem ป่วยมีอุตมีเลเรสุสอยตัวส่งเนี่ยต้องงานเนี่ยต้องจะคนเนี่ยเนาะตัวส่งเนี่ยมันส่วนเนี่ยเนาะมีอุตมีเนี่ยตัวบ่าวอะไรอ่ะ แต่งาเสียงาเสียจ้าเรามาส่งยาอะไรเออแต่เงี้ยลีรีเนี่ยส่งยังจะเอาชีวิตไหมบ้านมันสู้จู่ที่อาตะคู่อาจะเอาชีวิตเนี่ยไม่ผิดไอ้รอบปฏิวัติเลยสุดเราไปดีกันดีดูเรียฮะเนาะขณะกูกระซิงกระเลียผิดบีรอตัวที่มีอุตมีตาอุเอ๋งพิเศษเลยเด้อพิเศษเลยด้อตาอุเรียเลยไม่ช่วยด้อหัวบ่เนาะยาดีเลยยาตัวเลยซอยหัวตัวส่งเนี่ยบ่ แต่เป็นแบบโลกคุกเข็มมีเสพจริงอ่ะตัวส่งเนี่ยส่งโอเคไปเอาหมดเอาสุดทบไปเลยถ้าจะส่งน่าเลยส่งรู้มาเสพไปรออินเวสติเกตมาดูเนาะไอ้ทอดูไปมีอุตารีมาเลยรู้ไปเพี้ยนเลย
没有当年的里人哦，在东山桥里头，这么追过来，都落叶的杨家红木里了，养奶奶。这桥里所以，在那上不来过，奶奶了。那这桥里所以，都不如我们西了。那把皮路嘞，都落叶杨家大屋哎哦，地看那个，撇清，苦干阿里啊。哎哟，这么表姐那个，都话我把那这古龙哦，引发偏了。 哎呀，哪里不露来的？哎，那不喏，我露来没？我掉那掉个了，碰上没土，这手里下来几包，这手里下来我拿地啊拿，哎，龙没表，水里拖，哎，没有走。哎哟，地巴掌皮下来嘞，巴掌地，我对一米五呢，地露皮下来嘞，是咯。土啊，我不喏，快几公里嘛，东江到快几公里嘛，哦，透个东江西嘞。 这厂啊，巴来说，这个，这个比萨里嘛巴拉的，这手里啊，牛油来撇的，这牛龙撇的，哦哦，伢都阿片撇下来，这都是比萨里巴拉。哎哟，比萨里巴拉有呢，撇嘛啦，哎路来冇得。然后这切个巴来说，这比萨里个包出来啊，龙尾，我话不喏 ，factors 的 trigger 包，等那机上门票的下来，哎那里啊巴里来说路线，喏，酷克嘛包五年四的。 然后比如薄膜没有溶液，然后薄膜个bacteria片片没 ，virus 片片没，哦 ，even parasites 也用罢了。这处理啊，蛋糕你得捏啊，别你白吃嘛。啊，哎，那来吃的喏，哎，蛋糕喏都搞，所以说没有喏，的包温件、CD、个的 infection 没有溶，然后这苦 trigger 把嘞说的啊，对喏，怎么表面这苦地多啦？这马路 iodine 沙，iodine 沙个。 喏，高过来洗的，都也少过零零的洗的。把来说高那切个，把来说的iodine啊，的 breast cancer 的嘛的 ，prostate cancer 的嘛的，哎，如果喏的，现在嘛，这批的 cancer 让我们好苦，哎，这一点早来，他看的比较晚。特别没路，到比较晚路线，就如果闹白嘛喏，有啥的比较那啥个，也许没到时间。 对吧？的哈希莫多，鼻子系列就嘛，对哇？咱就克隆毛票的嘛，都来办。哦，哎，这个，哎，那里啊的，那这个话吧嘞，说咯，的鼻子来办嘞，的毛克隆毛票买 factors 的来系列，系多来呗，过夜乌兰江、沙兰江啊，这么年的有干么票？哎，罗边境来的个吧嘞。 沙兰江加买，沙兰江加买，冇高路线，皮毛嘞。哎，罗沙兰江加买，他因比萨巴西加木，trigger的西西加木，第一个也冇皮了。哎，罗第二个沙兰江，哎罗，阿罗那比罗第一个皮拉的看嘛，喏，不如古加木嘞啵，不如高中古加木嘞，不如高中古加木嘞，是啊，罗第二个罗沙兰江变阿没，冇呢？ 特别买路的thyroid gland也，沙兰椒也，这也啊，然后 adrenal gland 也，都罗一样，十三，都那都米比罗老老的家属罗，的这加毛红来罗完没，的 adrenal gland 加毛红来罗完没，然后比沙兰椒加毛红来罗完没，罗完没变，喏，哈拉里出的呢，的出的嘞哈拉里过来，变的皮细变阿没。 哎，罗的沙兰江，这马拉古镇呢，这马米来呀，跟我路亚嘛吧，这马表姐，我们路的沙兰江这马哦啊，巴来说那么的，沙高哦，青那样的，喏，沙高哦青那样的，沙沙比罗，这马罗的沙乌苗茶来的比罗，沙的哎呢有较多的看嘛，沙的哎呢嘛，这马罗的巴瓦阿片。 acid的比它嘞，它的把话是比它厉害嘛，喏，的acid的个把路来说，protein有切嘞，喏，的B12的把的absorption count split了比嘞，它叫我们咯，喏，的acid blockers有这么没到时间呐，的，那么咱们路嘞acid几个，晓得没有？那时候我们吃羊肉路线，对胃不好，心里面有感觉，公文的acid个把讲路嘞，这么肉的。
沙银啊，这么多啊，变沙的青龙沙呢啦哩，然后玻璃啊、巴比达呗，过再讲咪再讲巴嘛呗，现在咪啊不是这个功能够退下来哩，好得没啦？哎咯，acid嘅number one function啊，巴来说咯，滴变啊，这么多沙来的沙的，那杜巴拉的玻璃，都得不来哩。哎咯，滴acid咪是无所言，把片咪滴玻璃啊滴落哩。 มาเทเวเนี่ยที่พี่ไปเทมาปัวปัวปัวอยู่อะไรดูขับเสร็จแล้วเนาะตัวฟังก์ชันอะโปรตีน digestion เนี่ยมันก็ได้อยู่ที่หัวบ่ปูริวตัดอะไรไปเนาะแล้วดีเอสซีมาเลยจันเนสซาเชียร์เนี่ยทั้งนั้นเลยไลค์กระซิดาดูอซิดาดูเชโบฮาริอาเลยรู้ดีเลยแล้วจันเนสซาเชียร์ทั้งหมดดีเอสซีไม่ใช่ไม่ทั้งหมด ไอ้เรื่องดีแอซิดบล็อกเกอร์สที่ต้องนี่เรื่องดีแต่ที่ท่าจานอ่ะดีนับปีจ้าเชียร์เลยไม่ต้องว่าจ้าเชียร์ต้องนี่เรื่องว่าแอซิดไม่ใช่ดูข้าพเจ้ามาโนโกเรียคานาโกะโลโลเวดบาวาปีทาราลีมาโลเวเนี่ยเป็นปีทามแล้วเดิมนะไอ้เรื่องดีซาเชโวะยังดีกับพี่ด่าดีแอซิดบอกไอ้เรื่องดียอกับพี่นี่เรื่องว่า ที่ฮัชิโมโต้พี่นี่เรื่องดูเรียเอสิดเลยเนี่ยเออจะมาเอเยนัวโรบาตาวไคเลสโรที่ปันดิชาลกายเข้ามาเลยปันดิชาลกายตัวรอลี่เข้ามาตัวเลยเอสิดเป็นสตัมมักเทมาเอสิดตัวนี้ยาวตัวรอมาตัวเอลกาลินพีดะเข้ามาแต่ไม่รู้ยังไงจีเจพี่นี่เรื่องดูจารอลี่ที่ปันดิชาลกายเทปูเข้ามาลิชีเนาะ เอร่าบาเลสุรอดีไฮโดรคลอริกแอซิดวิทเปปซินบอชาซาชีซิตมิวเนาะเอร่ากาทมินเนตูซาเร่จะมาพิจารณาไอ้ทั้งนั้นเนาะไอ้ยูไลไอ้ไอจีมาชีอยู่ละไรแต่คุณลองอยู่ละไรโอ้เลด้าจะมาพิจารณาเนาะแต่เล่นล้านมีมาลูกเนาะเล่นล้านมีหัว apple cider vinegar is good enough ก้าวเนี่ยที่อ่ะเนาะ เอาน้ำมาลาบิโรยายเนี่ยยายจ้าเนาะดาบาคอเลสโรบีเทน ไฮโดรคลอไรด์ with pepsin ดีฮาเลยฮัชิโมโตะยังโอ้พี่นี่เรื่องดัวต้องเส้นเนี่ยบ่เนาะเกี่ยวกับเจจิโร่มาต้องไหนอุ้งสูงเนาะจะมาเปลี่ยนปันนิชาละกายยายเลยต้องไหนเนี่ยส่วนตัวปุ๊กเอาเลยตัวสาวเชฟี่ได้เลยคุณเอาไปดีฮาบิงโอตัวซาเชเจมิโอซูมาเทราเรฮาเลยไปเลย เนาะวิทย์ตัวว่าเด็กวิทย์ดิจิทัลเอนไซม์เอร่าเราปูบิเก้าหน้าบ่เบ็ดเลยไอ้เราน่าอัวดับวงลายใจจ้าบ่เนาะโอเคยี่ว่าสิ่งนั้นอะไรส์แต่แม่ที่คุยสิ่งนั้นจะมาอุปมาจ้าอะไรดิโอดีคอมพิวเตอร์ยาเราตัวเราลีเก้าเนี่ยรูปย่อเลยที่โฮฟังก์ชันเซียวันจีเรียเลยดีคอมพิวเตอร์ยูตัวเราลีโฮว่าเรคเมนต์เราเด้แต่แม่ลูโฮว่าบ่เนาะ เวลูบลูยานไหนเลยก็เชนีบอมาจีบีเววอดีจะใช้กุ้งตัวยามเมลูรอมโหเลยพี่อาร์ทาราอุปมาจะใช้ได้ใช้ตัวนี้เลยยาเนาะเอร่าติกุ้งเข้ามาเลยเอร่าเอ้เราจะคุยว่าดาสูอินตัวเราเลี้ยวโปรตีนตัวหันชาวตัวนี้เราตัวเอสเซนต์เลยปีเดียวตัวเจ้ามือรู้จะชาโฮเอนไซม์นี่รู้เลยสาชีเลยดัดเลยทั่วละเอร่าดาบีเราจะคุยว่าบาตาวตินเลยสุรอ digestive enzyme สวัสดีเนาะเอร่าก้าอัวบ่แต่จะมาอุปมาแบบยาละเนาะจะมาเวต้าพิโอเรตันลูกอเมริกมาสูโลเนาะที่บ้านเอร่าก้าบาลเลสตัวสาชีเมลีเนาะสาเจดเดจียงบ่บาสโรยัตนาสามเจลูพีเดียวกันเลยสามเจลูพีเดียวกันอุปาลูกจำเลยสาชีอ่ะมาบ่เอาเดินมา ซีโอเชจีเนาะด่าเนาะออกสไปร์ไอ้เราดีฮารีโอเต้าไล่ลูซี่ซาเจโวลังปูมีอาร์บุเนาะด่าจีนี่ไอ้เราหัวบ่เนาะหัวเตเรซามเตเรซาพี่เราจะรู้ดีละตีละไปลงว่าชาวอเมริกาสุดจงเนาะนวลนุเนาะนอกจาก เนาะเตบิซาเราเรียกชาวอเมริกาเนาะบีโร่หัวก้อนเปียงบุ
养母啊，养公鸡也冇，养母起码来养鸡的呗，老板，那一道我们三百多吧，养母，养母啊来多收嘞，养母，啊我话不，还是的嘞，这家，哦你啊，西阿罗啊，来都啊，这罗里搞你的，你龙皮肉也龙啊家娃嘞，他们都啊把表来收了，起码一下嘞，就我们三嘞，就我们三嘞表来嘞。三沙路亚的时候嘞，就个高年在着嘞，高年的医院恁干啥？他下着一路沙路庙里，路地了么啦？哦，没带我们后边没高年啊嘞，个是这里，苏格兰人家人的庙屋还是没多啊。哎，一路庙一沙路庙，多沙比多的人多呢吧呢？哎，没好过一路一沙路庙，咱们罗我话喏，三路高年的话，这的苏北没一路一庙一沙路庙的，好了嘛？喏，挨那里表情咯，挨那哎，那不着，我话不，那比如挨那烧肉嘛 ，gluten 嘞龙虾烧呢，暖肉嘞龙虾烧呢，你表母罗话罗烧，烧那边买肉没得大乌素，把你说烧完没来素咯，这马肉这臭很腥很味的 ，nice vegetables， 挨那把你来素咯，开眼睛的，你啦，啊对了嘛 ，nice vegetables。看见的肉，阿鲁肉，看见的肉，喏，哎那里，那阿鲁来扒嘞，喏，哎那里，奶奶烧来，都阿表了，怎么表了阿里？烧熟了都青干蘸那个喏，这药啊，一人品里来青嘛烧开呢，药啊高温人皮皮变沙路样，龙啊一路一没啥好说毛，但么药啊新一样蘸里来青嘛，看那里烧来路新，得咋话没？喏，哎路不，哎啦。那比如地下个，哎哩，乌兰椒啊，表演嘞地下个，那都苦啊，我搞那波哩，喏，搞那波啊 ，probiotics 啊，流人滴嘞，但咩，不如嘛没滴啦，巴来数咯，不老大话嘛嘞 ，probiotics， 这收入嘞 10 billion， 收入嘞 20 billion， 那喵喵波喏，小五到人家嘞 30 billion， 哎咯，这嘛表演那个，药个在一旦骗你的路，喏，哎路伊，然后药个收你的路收银。第乌兰椒嘛，变味咯。第高内部内嘛，高内部内，汉杰尼亚哦，六嘞不嘛那 60 billion， 嘛啥喏？我嘛 30 billion 是那龙岛湾。第二，怎么表达？药个品内中啊靠表达喏，药个在台湾一路就到香炉。第二，药个过年在过品，药个在咱品内来看嘛，台湾没不嘛那个 60。billion， 哎，嘛大，这嘛嘞，我们要嘛注意。哎，啥呢？哈，不老早嘛嘞，旅游嘞没价嘞，后头嘛电费嘞啊多嘞，这嘛嘞没低。哎，啥一啥呢？注意话了不？喏 ，expert 要表了，都要表了 ，60 billion， 喏，台湾嘞。那比如到达北京到我们嘞，哎，那嘞没嘞，喏，北京到我们嘞是流行的 probiotics 噶，这处理嘛嘞，所以把我们杀菌到的，哎，路嘛到讲嘞，把讲嘞说了，把嘛嘛杀菌到人，看那。地话啵，沙一年嘛，一些地咪还是的嘞，喏，哎咯，我等来，哎哩钱没有上来，不说一些个再来嘛，收入哩薄了，哎咯，过啊沙里巴里沙比，一些个喏，奶奶别话咪嘞，哎哩钱嘛，沙沙比嘛，奶奶差比咯，到来耶，薄比咯，是比的啵，北京到我们来说，喏，哎啦，哎啦嘿，嗯。莫啥啥毕竟到人家嘞，你白天嘛啥人心里咯，爱谁干阿老没变咯嘞，对个嘛，喏，咱们阿拉表了 ，empty stomach 嘛道路心里，阿你等啊阿老也这么样嘞，把家伙来说咯，第 acid 呀 ，stomach 这嘛是的 acid 呀，打来嘞，你补嘞，喏，哎啦，那为咯把是的来说咯 ，acid 个消纳耶。那比如第二的到底一边哦，哦，乌兰椒啊，话不喏，有生意的嘛啦，没弄嘞，喏 ，leaky gut 不喏 ，leaky gut 偏你啦，第有生意啦的，不如变白羊肉呢，说了变啊嘛不喏，都话我嘛，我没有呢，怕的路呗不喏，哎啦，高中怕你啊，把嘞说路线有不有耶，喏，路这么呢吧，有不有耶啊，路啊啦，修的，那这修的啊嘞。我那么讲一部处理下来，萝卜前面是有所言 ，L-glutamine powder 会到位没？喏 ，L-glutamine powder 低价了嘛？这么啥发病我老是低。L-glutamine powder 也 dosage 不老到位没？哪边哦？
no? Lao tawa mele so yin 5 gram 3 times a day. Mat tha ja. No? 5 gram 3 times a day. Tin ni u tong chi. Da le ho wa paw no. Yoga de tan phit ni de a chain ma taw ma le. Kaw wa yin taw sia ma lo ba. Da ta set long tawa me ha ma houn pu lo pyo da. No? Glutamine, now be your view ye. Now be roddy, any ludim, my other appian, hara da deal, chew you in air through chida. Tha chew you in the only solution, eh? Wabo, sing. No, sing a bore bore. Lauji zim ji, no? Oh, 30 milligram yan at 30 tau, no? 50 milligram yan at 50 milligram tau. Now be roddy, Hashimoto ludi, it were, mathaw mapit, no? Haria body less so, eh? T. Hashimoto antibody reshi, eh? Tua basoles or giant tua thyroid cancer pitate. A thyroid cancer pitate, oh, bane piamiro duria, palenene piamicugam less raw, a diga leneca, selenium, eh? Selenium dosage theorem, la blah blah blah, 200. No, 200 microgram, no, not milligram. 200 microgram. They pin it, Luso, through pure, 400 down tauluya. No, era ye. Now to kuwa NAC, NAC pija ramla. NAC a bales ro tua kanakure ma master antioxidant bo no. Di kanaku yaungkainji yaungkaine u pire master I bo no. Glutathione piyongar. Ero NAC ye dosage ka balau le. Da yoga jije pini le du no. Chuma biyoni le yoga pini le du ha. NAC 600 milligram o tane go tong jing tau pa da me yoga ma phit phe ne ka kwe jin yin no tong jing tau sia ma lu de jing me ma du no sha o ma yo gong si ne no a la NAC ye naw ta ko a magnesium ye no magnesium ma ro ti ba de ma ne a ya tha na long a ya win na long no magnesium ye zinc ye selenium ye. Now, COQ10 ဥပါတော့တောက်ပေါ့เนาะအဲ့ဒါကြီးကလည်းကောင်းတယ်เนาะအော်နောက်တစ်ခုပြောချင်တာကလေအဲ့ဒီဟိုမြားသောအပြင်ဒီဟာရှီမိုတိုတွေကစီးကြိုလည်းရှိကြတယ်စီးကြိုမရှိတာတော့မှစီးကြိုမရောက်သေးပေမဲ့ပရီဒိုင်ဘီတစ်လို့ခေါ်တဲ့အခြေအနေရှိတယ်သူကပုံမှန်ထက်လည်းများနေတယ်စီးကြိုလေဗယ်လည်းမရောက်ဘူးအဲ့ဒါကြတော့เนาะဖြစ်ဆွတ်စာတောက်ချင်ရင်ဘာအရန်ကောင်းလဲဆိုတော့ Vitamin B1, mega benfotiamine, ဒီလည်းမှာအဲ့ဒါပြောရေးပြရမှာပါလမ်းတူကြည့်လိုက်မပေါ့ချင်ပြအောင်လေဒါကလူတတိယပြီးမှလာရိုက်ကြနော်အဲ့ဒီဟာတောက်လို့ရှိရင်လက်တာလက်တွေထုံနာကျင်တာလက်တက်တာမယ် glucose control le yang kaung ne tu a ba ma mo b vitamin le b vitamin na is a water soluble vitamin so ba u ba ma le mi shi no tu ye dosage ka ho a bo 600 milligram no mega a ra ye pe sia lo da ya ha mega then tu ma mien ya yin pyo no nau ka Babylon countless raw, you, you, vitamin B1 are water soluble. Water soluble to a yema pure. Thruria balu like less raw, yema pure, a bean, a seema pure, or malu like it. So raw to a classy, a twin or a bean or to a young count. You, you, who are telling, diha pukaun, pure. Ero, era so ye, see jo she de lurele, control yawam, over yawam. Ero Hashimoto ri ya da tau tin ne bo no da tau ma tau wa ro ko tbo Now to khu wa da a khu wa u lan chao won byo ni da no u lan chao ma ba chan ni le so da ba be na ga so wa byo bi bi no zinc no wa ro tau wa me selenium a ye a ji song wa li Hashimoto ma a ye a ji song
Matau macamnya, selenium ni NAC. Ada mata. Ada badu leh suro, tuwa di antibody level cahpi le. No, now biro cancer pime le, pisi me, no hydrogen peroxide ko le, tuwa hua apa no, ubah mesi yang lalu lai de. Suro, ada antibody level mian ni le luah cahgu cah me, macahwe ne, tapi biasa bida tuwa biro control me yang. Yeshi ma thyroid cancer pipo lam ya. No? Era. Era jau yeji ye. Now biro, so do a jama biore, di adrenal gland. Di thyroid gland ka alo. Taibi ma lo nai ne ka. Now taku wa alo bi ye li. Eri ro, now taku tau se jina li. Eri ho Hashimoto ri po no. Hashimoto da ma ri ba tau se jina su ro. DHEA. DHEA 到千阿片 ，DHEA 的 dosage 噶 25 milligram 喏，冇得，喏，明阿姨到千阿片咯，都 10 milligram 来拿嘞，怎么听嘞 25 老噶高嘛嘞，喏，都阿把路边来说咯，都阿嘞 antibody 有差别嘞，差别嘞边哦，内路嘞不高呢，地方阿不喏 ，adrenal gland 嘞一样阿细啦，所以里面那个边比较阿细样路查不喏，地 adrenal gland 哎啦。 Now, biro, liver support, po, no, atay ale, di pa wunji, say di wo, pye be wo, ashi ya me. Ero, atay ashi bo wa, yin unzo, minne mo lin lin jin, ba lo am le so yin, jinwe le te kwa te ma, tambi ya, tambi yo di, no, tambi yo di, te chan, or te lo, whatever, no. Nye biro, ay ya, no no jin, ba ma, msa gin tau lai, era, gong zo me. Tu wa, say pye ni, Eri sih peni ya tua hua bano, peni le peni, no? Jangan peni le le sih le, biarlah. Di jangan peni le ga, di Hashimoto yoga yang peni le dulu ya. Elu yudia ji yang ini melutin. Baca mana sih lo? Sih dia yang jangan tua tulai mesuhin. Sih dia ga di jaga ga, lagi lo, dia orang tulen ayam mesuhin. Goye kanna goye tcha dene yao dwa pya si le. Eiro gong zo ngā pibi dwara gong ne. Ba le sura eri tambi ya yi gu. Dja dwa mte ne no, dja dwa te ne no pya bi. Era dja mte ne huwa te jen te Himalayan salt li nene te yin te. No? Era li wu, mene gong ne yada le si le, bubu le, era tau lai. Era su yin, liver dwe le gong wa me. Now eri liver support po no, tanai ne luri cha ro. The milk the cell the water by the light and also solution a colo vessel na lura reo kana goi lura reo pie lai me solution bama bian biro makao na jia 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 di Hashimoto pie yin no thyroid si tau siya luda la jama biyo ra ga ro go be che ni ba si lebo ma di ra wo no di thyroid di long wa pia si kan lo pia si wa biro Thyroid hormone macam ni no benar, TSH kah yang terdengar no, tahu amu, hebat mana? Erat tahu lu sih, boleh ni lu kau ni. Erat nak megun tu kuah, balas lu. Dah tetelung tahu amala, elu lemah hulu. Di kau ye ulang jawa, jema tu ame, no? Di trigger kau di kalau mau pukul hari le, mesti lawu soye. Kau ikan aku ini, dia biar ni jema wahai. Di thyroid glen ale, biar jema lah me, tu kau tu biar tau ye. ไอ้ที่เจ้าลูกศิษย์เท่าไรดูยากแล้วบ่แต่ยามเราอ่านอ้อบุกเอาหน้ากาไอ้เสียวมาเดียวเจ้าจะมาเปลี่ยนไหมไอ้เสียวมาตัวเล่ฮัชิโมโตะพินตัวเล่ทุกข์ไหมตัวอินเฟกต์จะมาคุยเปลี่ยนนะตัวเย่เสาเทียเปลี่ยนตัวแต่ตรงนี้นั่นสักคนหนึ่งมาฮัชิโมโตะพินเด้พี่บีรอตัวเสียวจังตัวเสียวจังในบ้านเอาบีรอเล็กแต่เด้ตรงนี้หนึ่งมาตรงนั้นอันนี้มาตัวส่งมา ฮะดูข่าวเว้ยตัวอ่ะงี้ไงลีเดตัวส่งคลีเลยไม่อะไรสรุปตัวอ่ะไอ้ยอกาเพียงเนี่ยตัวเลยเสียวมันบางส่วนเลยเนี่ยรู้ว่ามันจะตายมันจะตายได้ขามาตัวสาหรี่ตัวดูพะพะบีรอดูเนี่ยตัวโอ้โหเนาะตัวจังหัวหน้าท้องมันเสียวเนี่ยรู้เลยเด็ดตัวเย่ฮัชิโมโตะเนี่ยรู้ว่าเปลี่ยนเก่ามาเปลี่ยนเก่ามาเลยข้าจะรอตัวเย่ดีตาอู่เองอะไรเก่ามาเก่ามีตาอู่เปลี่ยนทุบีรอคุ กูวันนี้คลีร์ออกมาแล้วแต่จำรู้เนาะตัวสอยส่วนนี้ดูเรียนเนาะสิอาไม่ชอบจะเนี่ยรับผิดชอบไม่ถูกเลยอยากจะเรียนดีรู้เว้ย
เออหัวบ่เนาะดีอะไรอ่ะบ่ฮู้ตุตาดิติท่าได้คาจ่าเรากังน่ะบ่ไม่ติยังกูอ่ะบ่าไปปิ๊ดๆกูไม่ติได้หาตะคูอ่ะเนาะจ้าวผู้เลยกังเนี่ยตั้วอะไรเลยปูพี่ว่าแค่ๆอ่ะบ่ลั้นทีอ่ะเนาะเอ้อล่ะเอ้อล่ะเฮ้เอาตะคูอ่ะだใบแม่โหลเลยเนาะดีด่ารอจม่ารอหัวบ่ โอ้บุหุตุตะอนิเนี่ยเว้ยเปล่าနိုင်น่ะป่ะเนาะจม้าอ่ะဒီနိုင်ငံมานี่ราแล้วไม่รู้จม้าซีแล้วกูไม่ซ่าหรอกซีแล้วกูไม่ซ่าจม้าเนี่ยตาวงอ่ะบุหุตุตะจม้าอีบุหุตุตะปีได้ตาวงมั้ยกาวซงอ่ะกูอ่ะดีใต้จีมานี่แหละกูอ่ะมายอกาผิดเลยส่วนเออเสี่ยวงชามาป่ะเนาะตะชั่วยอกาดิอ่ะดิ especially ดิฮาชิโมโตะโหล่บาโหล่อ่ะกูป่ะกูกู่อ่ะแค่เนาะ ตัวจ้าจ้าหมาบีกู้มีเลยทุกข์สรตะคู่รอชื่อเลยปะเนาะเสี่ยวงแลชาลุไม่เอาปัญญาสรจม้ายีท้าด่าดิยอเปียวท้าด่าดิยอทัชชิตะเล่ๆผัดคณะๆผัดเองเลยปู่ๆตีละจม้าแลหลูเว้ยจม้าแลคณะๆผัดอ่ะเว้ยไม่ผัดไม่อยากอ้าวผัดเองผัดเองผัดเองเนี่ยกูอ่ะตะโบปอกพี่รอแอทลีสต์เลยเนเน่กุกๆๆสร้างๆอยู่อ่ะปะเนาะเอ้อล่ะนอกพี่รอตัวอ่ะ เออเบรอเปลี่ยนก้องล่ะมั้ยเลยสรุปจม้าบอกมั้ยเลยดีฮาชิโมโตะโหลผิดยอกาหาเลยเนี่ยๆฉี่พี่ผิดตาเลยจาอีเว้ยเนาะเซเนี่ยแลผิดเองผิดมั้ยกูก็ไม่ติหลูเลยผิดนี่ล่ะกูแลไม่ติอยู่กูก็นี่ไม่ก้าวโหลกูเสี่ยวงสีตั้วดีเสี่ยวงสีตั้วสิยังไม่ก้าวนูก้าวนูเนี่ยอำนสู่ตั้วเนี่ยๆฉี่ผิดน่ะเออเนี่ยๆฉี่ผิดนี่แหละด้วยจอมรู้ดีเนจีญาจีนก้าวหมู่สรว่าไม่ผิดหน่อยเลยเนาะ เออสิทธิ์ชีอ่ะมั้ยเนาะกูบลาวลงไหนเลยบอมมาตีพี่รอกูโยคาบลาวเมียนๆก้าวล่ะနိုင်เลยเนาะอเนซုံးတော့จม้าเฉยๆตะนิดหลอกก็รอตาลีเว้ยเพราะสรอก healing process ก็ it takes a long time จ๋าเลยเนาะเออสิทธิ์ชีလက်ရှိနောက်ပြီးတော့ဟိုဟာပေါ့เนาะမတည့်တာတွေကိုလည်းမစားနေပေါ့အဲ့တော့จม้าတို့ဒီမြန်မာနိုင်ငံမှာလည်းအဓိကအစားတောက်ပါပဲအစားတောက်ကြောင့်ပြဿနာပေါ့တာအဲ့တော့ ခက်တာကဘယ်မှာပဲသွားစားစားလမ်းဘေးမှာပဲစားစားဟိုတယ်မှာပဲစားစားရက်စတောရန့်မှာပဲစားစားเนาะကိုရှိမှလာခြတာတာတော့လှလှပပနဲ့เนาะဒါပေမဲ့နောက်ဝေးမှာသူတို့ဘာတွေလုပ်နေကိုလည်းမသိဘူးအဲ့တော့တတ်နိုင်လို့ရှိရင်เนาะညာမလွဲတာတဲ့အချိန်ကအချိန်ကလွဲလို့เนาะတတ်နိုင်လို့ရှိရင်အိမ်မှာချက်စားအိမ်မှာချက်စားရင်ကိုက control ဖြစ်ရပေါ့เนาะအဲ့တော့ယောဂါတွေကအမျိုးမျိုးဖြစ်တယ်တယောက်နဲ့ယောက်ကလည်းမတူဘူး ဒါပေမဲ့လို့တည်တည်ချာချာပြန်စည်စစ်လိုက်တဲ့အခါမှာအခြေခံအကြောင်းတရားအတူတူပဲเนาะဒီကျမပြောမယ်ကျမတို့မြန်မာနိုင်ငံကြီးเนาะလူတွေအားလုံးပြန်ပြီးကျန်းမာကြခြင်းเนาะဒီ thyroid ကိုတည်တည်ချာချာကွန်ထရိုးလုပ်เนาะ vitamin D3 level မနည်းစေနဲ့ဦးကျန်းမာကြီးကောင်းအောင်လို့เนาะဒီအပြင်းစားတွေမစားနဲ့အာဟာရဓာတ်အဲ့ဒီဟာလေးကိုလောက်တာနဲ့ပဲ ကျမထင်တယ်နော်တတိုင်းဒီလုံးကအရန်ကိုပြန်ပြီးကျမလာနှိုင်စရာအကြောင်းရှိတယ်နော်နောက်ဒီဗိုက်တာမင် D တို့ဘာလို့ကလဲဈေးမကြီးဘူးနော်နောက်တစ်ခုကျမညအာမှာအဲ့ဒါတစ်ချက်သွားပြီးတော့ဖတ်မိလိုက်တယ်ဒီဗိုက်တာမင် D နဲ့ပတ်သက်တာပေါ့သူကဘာပြောလဲဆိုတော့ဒီဟာရှီမိုတိုးတို့ဒီ thyroid problem တွေကလဲဗိုက်တာမင် D3 နဲ့ရတာနဲ့အရန်ဆက်ဆက်နေတယ်ဘာလို့ဆိုတော့ဗိုက်တာမင် D3 ရဲ့အဓိက function က immune system ခန္ဓာကိုယ်ခုခံအာရုံကိုသူက regulate လုပ်မယ်အဲ့တော့သွားကြည့်လိုက် vitamin D လူတိုင်းကိုသွားစစ်ကြည့်လိုက် 10တို့10နှစ်တို့ဖြစ်ပြီပေါ့ယောဂါတွေကနော်အဲ့တော့ဒီ vitamin D3 ကဈေးအပြင်းလဲအတော်လေးကိုချိုးတယ်နော်အလုံး 400 ပလင်းမှာနော်ဟို 2000 ပါနော်အဲ့ဒီ 2000 ပတ်ဝန်းကျင်တောက်ပါလိမ့်အလုံး 400 နော်တစ်နှစ်စာလေးတစ်နှစ်စာတော့မကောက်ဘူးနော်အဲ့တော့ဒီလောက်တောင် ဈေးချိုချိုလေးရနိုင်တဲ့เนาะဒီဖြည့်ဆွက်ဒီ vitamin D ဟာတောက်လိုက်မယ်ဆိုရင်ကျမပြောမယ်เนาะ 96 ပါးယောဂါအကုန်ရတယ်เนาะ cancer autoimmune diseases အကုန်เนาะဒီ autonomic nervous system သွေးတိုးစီးချိုနှလုံးယောဂါအကုန်ပါသွားတယ်အဲ့တော့ဟိုပါပေါ့เนาะကျမတို့မြန်မာလူမျိုးတွေဟာ ကျမကြီးဘဟုတုတနဲ့ပြည့်စုံမှုအချိန်ရောက်လာပြီအချိန်လက်တန်လာပြီနော်ဟိုတချို့တွေကလည်းစာဖတ်ရတာအရန်ပြင်းတယ်ဘလောက်ပြီးရှိရှိမဖတ်ဘူးသူကလွယ်လွယ်ကူကူပဲမေးလိုက်ကြတာပဲ
มันส่วนเลยที่ชาจะจูซาบีพัดตะขามหูบ้าสุดท้ายเสียปีนี้สกัดเลยเนาะเสียวันนี้เรามาคนนี้มันเนี่ยเนาะเอาสาเจอะไรเออลูกเบี้ยนี่เนี่ยน้าเลยบาร์เลยโกจะมาเลยเลยแค่เดียวทำไมเนาะจะมาอย่างหูชินชินเลยยีทับีเลยขณะพัดตะขาขณะขาตัวงาลีกางากาเสกาพัดเนี่ยตะขาพัดลีตะขาปูตีลาลี เออที่เราปลูกเชื้อเลยก็คือสังเกตหน่อยนะเนาะก็มีด้านสูงสังเกตหน่อยนะเออจีจีเจเจยอกันมาพี่ยอกพี่ไล่แค่เดียวที่แก้นเสาร์ตมารีเลยเออรู้ไหมจะมาที่เดียวเราเส้นเลี้ยงแก้นเสาร์เนาะเชื่อว่านั่นเราต้องรับดีไหมรูปย่อเลยรูปเลยตัวเราไวต์เป็นดีจะมาต่อใครเนี่ยมีอายุต่อใครนะเตียปาวุ่นจะมาสิเดี๋ยวเตียรองจ่อเลยนี่เนี่ยชีวิตนี่เนี่ยจ้าเออเราเสียสมุกอาชีพกูสิเลยไม่ใช่ยุ่งหัว ไอ้หรอจะมาเทนเลยบ่เนาะที่แก่เสียยกอะไรอยู่นาราชีเดียวขณะกูอยู่ตู้รู้อะไรได้ดีไปเลยตู้เลิกตู้เลิกเลยไม่ใช่เนาะถ้าเราโก้กันเลยป่าวบ่เนาะกันโก้ยนอเลยตีมาบ่บ่ายไปเลยนี่เลยนี่เปล่าไปจะมาเอาเนี่ยทำไมยี่จีละกูว่าเนาะสะพานมันเปลี่ยนหมดตีดีจ้าจ้าน้าท้องจ้าชินเลยน้าท้องเนาะ แต่แม่ทุกคนรู้สิเลยบ่เนาะถ้าทุกคนเรียนเลยจะมาเปล่าเปล่าไปไปอยู่จีนได้รู้เรื่องสิเลยลงว่าไม่อยู่จีนได้รู้เรื่องสิเลยไม่อยู่จีนอยู่จีนได้รู้เรื่องสิได้หรอไม่ได้ไหนเลยจะมาดาวว่าเปียไม่ดาวอยู่ร้านไม่อยู่ร้านกูดาวไหมเนาะไอ้หลอดชูเรียจ้ารอเลยไม่ยอมที่ยอมลงเองก้าวมาลงเองก้าวมาชูเรียจ้ารอเลยถ้ารู้สิเรียเล่าจะมาสิเรียเล่าจ้าเรียหูไม่ยอมดีไม่ยอมพี่วิว มะก้าวหนาวลาเมจีก้าวหนาสูมะก้าวบาลูนี่แหละเฮ้หัวเล่ตอกได้ดีอะไรตอกเลยจีไรเนี่ยซีเรียมิวส์ไอ้หลอดคู่ชีร่าจะมาเบียร์ร้านเนาะยงจีมัวร์ร้อนชีอ่ะจะมาหรอบ่าวเชคันเลยสุรอดีเนี่ยสวัสดีอะไรดีตนาโรรีโอเวเชคันเลยเป็นลูกมาไหนเนี่ยเป็นลูกมามาไหนชีเดียร์เลยเล็ดด้วยเล็ดเดียร์เลยอากงลงอามันนี่สุรอดีนี่เดี๋ยวจะไปวิธีละเดี๋ยวดูเรียกก้าวหนาเนาะเอ้อที่ ขณะกว่าดีปูเจียงอะไรยังยืดจีเรลีดีไตรอยด์ฮอร์โมนอ่ะตัวหัวบ่เนาะเช็คเป็นเนี่ยเราไปดูบาลูเนาะที่อุปมาจะมาโรซาซาไลเดซาซาบีรอดีกลูโคสโมเลกุลจะลงโอเนาะที่สวนเอ็นลูกเตะใส่อยู่เนี่ยมาออกซิเจนเนี่ยดูสวนเอ็นนี่ถั่วละเลยเบียร์นี่ถั่วละละปูเจียงเนี่ย ไอ้รอสวนอินิจ้าตัวเองปูเจนี่จ้าตัวมาเลยปูเจนจ้าตัวรู้สิ่งก็จะมารู้ขนาดกูยี่สิบยี่เลยสิ่งนี้มีมิสิมรู้ลุลุลงเลยมีเดียวตัวเองสิ่งยี่บินเลยเพราะอะไรนะมีอะลาดเช่นมาลาดเช่นส่วนเนี่ยสิ่งว่าบลูลุลงมาทำไม principle อะแต่เจ้ามารู้ดีเจสออเดอร์สระยังยี่จีเลยปูเจเรจัสซีเรจัสซีเรอะไรอย่างยี่จีละ แต่เจ้ามารู้ดีเตะได้ขามาลูเตะบาลเลยยกเตะได้เนี่ยนันเตะได้เอาเดิมละนันเตะได้ท่าไรบาร์อ่ะสุดที่จะชกได้ชีวิตเองจะได้ชกได้ยกเตะได้บาลเลยเป็นจริงเลยอุตมะเตะโซดะจีชกได้เลยเออดีเตะโซดะไม่ใช่เตะเลยเตะโซดะเนี่ยยังยกอะไรยากเลยเออดี principle อ่ะพี่จะมามาเชื่อในนั้นไปเออได้ยูมโหกูมโหกูยินยันเลยลุงยินจะมาหรอ กูกูแล้วแม่กูชอบมาเขาเดิมนะพลุ่มมามาไหนอยู่ด่าพี่อะไรพี่อะไรเขาแก่ที่อุตมะดีโซสุราอุตมะดีโซเปียนตีอะไรดีตีได้เจ้ามาเขาเดิมนะยุ่งเลยนะไอ้รอดีดีโซอะยังยี่จีเลยเนาะแต่แม่รู้เลยยี่จีเลยสูบแม่เลยกูว่าชินได้ไหมไปชินมาต่อวันเลยไปเล่าต่อวันเลยบารีเน่ด้วยต่อวันเลยไปรอยยามเลยไอ้ร่าเลยพี่อุปยามแม่รู้ว่าชีละ ไอ้รอเลยจะมาเวสเซบิโอมาเวบิโอบิโอมาเดี๋ยวแม่รู้ว่าบ่เนาะแต่คู่จะมารู้ขนาดตัวเราบาลีสุรดีเซเรียเวลุยาเนาะเซียวันเล่มมาบาเบเน่กังกงจัวดีดัสานีเน่ทูเดตไตรอยซีเรียเวลุยาไอ้รอจะเกลูนี่เรลุยาเต้าไรแต่ตาวาร์ลุงอ่ะไม่ใช่ได้สายเลย แต่ตาวายสุรอกุลล้อเสียเรียร้อยเสียเปลี่ยนนี่เลยแต่ไม่เปลี่ยนทั่วมาบ้างเนาะแล้วพี่รอดี
Eri siya luar itu mesin, mesin terlalu. Pasal luar ni apa ni lah? No, tapi melu dah terlalu tawa bulan hulu. Kau ye kan aku kau biu biang lai lu kau mana kacang? Tapi biu biang tak kau tu biu. Dah terlalu tawa ni ham hulu. Lu ni no tawa mana? No, eh. So, Mego ni ye ta di la. Aku biara na le la so far. Na le, no? Jom lo, cuma aku, cuma pesi tu pada mana? Pada kama. Cuma ayam aku, sin-sin ni ye ta, tanah ini lau bor, dia dah dalam sin ini, no? No, sin-sin ni ye ta le, kaca biar le, dictionary le, jia di le, English ni bermana jamu, kaca gua bermalu tu ini aku soali, hello. Rata zoda lain le, yang acan ni le luar macam no. $60 billion. Mahu bu, oh mahu dah terniu, terniu, niu niu niu. Dia $30 billion le, so nolong tau mahu, mahu dah, jaga pilih le luar. Kagui je, macam macam je ni dua, lau di tahu siapa tu? $20 billion lau ni ya. Jauh juga yang pin ni dia lupa lah, wow, pin ni ni, $60 billion tau am, every day, cuma ni mesti, aku mesti lah. Kamu lo tu mian, aku biar aku pan pan ni aku leh tiga m, ada $60 billion. Aya no no jin, bama masakin. Oh, so no ali, cukup biar aku mai wah, di lah, di. Ujamaie ubiennya kama, no, tu biar bibi no, o glutamin tawa me, zinc tawa me, NAC tawa me, no, tu ye o apa no, minda jangelu vitamin D, no, vitamin D ya ni tawa me, vitamin D ya le, jauh ni jauh le, mudu belau tawa me le, mami ne, tua si cak, tua si tua ma, tu curi am si bu, so bi tawa biro do, ha xiao me do, ada mesti ule belu si am. No, error dia orang dia juga tahu deh pemana tuve melu blood level terlalu jenuh tu. U dia malah so you ah banyak jauh miao miao jauh. Tu sore ya le, tahun le ni, nanti lau tahu dah lau mah, tinggi debu. Tu sore jauh le, tahun la lau deh tahu bido deh tua le lu deh si. Error yang usah gua benya sa le sura tua pau lai, tua pau lai lu sih ti. Ayo, cuma apa no? Nikau arah, nikau jauh ni ne. Papi om leh suruh di narasi yoga ari ya. No, narasi yoga ari upiat tan ni ari luar ya. Sosok apa itu luar ya, no? Macam mana kekere ke ijang upiat ni ari luar ya? Arah bima, kua lenek lele si me, bima poli le si le solusi. Oh, ke iban dah oh jauhpua lampu ni ari, no? Lenek aro balai suro, cuma ini bukan duda, biar poli a belulu cene, cuma le. Ayo, dia bawa ro apa no? Tapi si itu ni kalau balu no lupa mama. Okay, tapi ngaji lenek muda mino. Alu natau mana? Kita ngaji lene muda mi number tu, ekio bo kacian, no lali melanzan jen, kau maji jen, kau maji jen ah, alu bano, cuy ni rabo, ah, English lu belu kuala di lah, kau maji jen, brain fog, macam,
the golong na ni jin ti jare dia wa thyroid be thyroid ka li the golong na ni thi lo raw mya so tu abodat di li abodat di ka it infiltrates a muscle wa abodat ka alun tain mwe de li da chaung ma lo ho the ma raw ma pa au ba ko le phut thap ba yu ne ma ma pa au li tu tain mwe de myin le ma myin au san lo le ma au da mae is there shi de tu wa yo si de tbo tu wa yo si de tbo so ro tu ma pyo me di patuwi abo dizo wayo wa tu wa hanjet ga ni ni hanjet ni ni lu wa jam ma le da mae dizo wa sa phaw pi ro wa phit twa yin unbalance phit twa yin nya twa pyin abo ri nya la le da mae lu 6 law ji de yang la de myin na yi ji de phit la de au nau the ma di abo dat de twa yin au nau ga le ကြောင် 6 ချားဖြစ်တယ်ဒါကြောင့်မလို့လေစိတ်ယောဂါဖြစ်တယ်လူတွေအဲ့ဒါနော်အာဘောဓာတ်တွေဥနှောက်မှာသွားပြီးဖြည့်စည်းနေတာဒါမှမဟုတ်ကျမအကြံလေတနေ့အဲ့ဒီစိတ်ယောဂါတွေလည်းလုပ်ပေးဦးမယ်တိတ်တနာဖို့ကောင်းတာဒါကြောင့်မလို့ဟိုဥမကြီးမှာသွားပြီးတော့ဒီအာဘောဓာတ်တွေဥမကြီးမှာသွားပြီးတော့ဟိုဟာဖြစ်ရင်ဝန်းချုပ်တယ်လေဥဥကမမြင်နိုင်တော့အဲ့ဒါနော်ဥနှောက်မှာဆိုရင်လည်းအဲ့လိုပေါ့နော်ဥ
ชีราวดียาวเนี่ยอะไรอาบอดัดดิอาบอดัดกูทวดตัวสิจริงตีโซต่าอะไรทวดตัวอะไรเลือดวิ่งเนาะขนาดกันอะไรแต่กูรู้นานนี่ละอะไรมัสซี่มาลีจวดตาดีมาอะไรอาบอดัดดิมิวเซนอะไรอาบอดัดกูอังกฤษรู้เปล่าเขาเลยมาทานเนาะมิวเซนMUCIN T3K2 zinc thyroid glandular มามาเร็วนี่ละ selenium บีกอ่ะเราดีมาเลยดีลูนาก้า thyroid glandular รึเปล่าเด้อดู thyroid function test เจอบ่า D3 รึเปล่ารู้พ่อท่าละฮะเออพ่อท่าเลย antibody จะ negative ละ ที่อเมริกาเราไม่เอาเนาะที่อเมริกาหาชิโมโตะบลูมาพังลงมามีอ๋อดีเดียวโดนไม่เอาแต่ชูมาว่าบาร์เลยน่าท้อแต่ชูมาว่าบาร์หลังเช้าเรียนหันเจมันไม่เอา ยังจริงแต่โลพี่นี่บาร์เดก้าวงูเรียนเลยมูดโลพี่นี่บาร์เดยาเป็นเอเลียนเลยเลยเป็นมาช่วยทวีโซนี่เดอซาเองอุลันจางเลยลงมาเก่ามาแต่กว่ากูดีนี่ละเว้ยชั่วโมงเมียเลยด้วยดูโกลงจอดเอ็มมาปัตตานี่เดไทรอยด์ที่3 ที่4 ที่5 ที่6 ที่7 ไทรอยด์แอนติบอดีสิบกี่นอร์มัลวะเอ้ยตัวนอร์มัลเนี่ยจะมานอร์มัลเนี่ยไม่ดู เนาะเล็บกับนอร์มัลเนี่ยจะมานอร์มัลเนี่ยลงมาดูเอ้ยรอเอริทีเอสเอชกับยาเนี่ยจะมาดีทรีอ่ะ55แต่แม่จะมาพิอมันเนาะปูเจงอ่ะมันเนี่ยอีอาท่า97.3นี่ไทยมาคังได้บ่จะมาที่น่ารอดอะไรให้ปูไทรอยด์ไปดีพอเลยแต่ชิลโลมาว่าวพอว่าลูทอร์มยังไงอะไรพี่เด้ออังกฤษลูสลีปแอปเนียลูกคอเลย แต่ช่วงนี้ช่วงนี้ยัดตัวเลยแต่ช่วงเมื่อวานเอร่าบาลเลสโรอาบอดดีเลี้ยงเจ้ามาตัวสูงเลยอ่ะเออมีอะไรล่ะเออเราลูกพี่ดูเรียอีแอนดี้เนี่ยตัวพี่อาจารย์เลยเนาะว่าสโรเลี้ยงชูเรื่องเจ้ามาละอีแอนดี้อะไรจีรับบ่เนาะบ้ามดูอาบอดอะไรจีรุมันมีอะไร
no? Eri aborda de eri lelang jauh mata sone. Ada jauh malu tarai tawai lusin ni, tercetak kau mah. Era cuma dah sone no, sami tawji ni. Cuma jom eri hari ya dasali siawon lemah malu sura dosis ka nyai mahu. Upa pinai lah, mabinai. Kerja kau ni macam ni luar lah, nolong tu ni, cuci di cuci bau pihon ni, tolong ini pihon ni susah lah yang ni, yang lain lu sih, tolong ni aja kau mah. Nenek san tau cik cuma jual. Oh di dia juga, nak kau ni, dia macam yoga, allergy sih. Kena-kena nak cium, ya si agong ya ya ni, ada D3 level setara double. D3 level set set bi D3 mian-mian tau lah, ada kau awal ni. Nampak ni, allergy siapa dah luar nuan lu xiao ame no? Nampak tu biasa ni, oh, tu cuci ni, oh, yin bu lo, esok blocker si tau ni ramana. Wari le, yang pula yang walaupun ada banyak, erali, Brazil ni tahu tak ni no, erali, nuan lo sengji lai kau maling, okay, ini kan lese lene, ada temile umira lah, cuma temile ada lene ni kuna lah, cakap yau na sesi lah sini, oh, Britney selong, Amazon selong. Tahu ni aga si solai nasi, cakap yau nasi sila, piayin si ke la barai de, si yang terda tungjeng si babi, sasi la tu ma si piang ke la sejeng si babi, lesi brandi selong selong tahu, di terka si piang ma kau yang cakap atas ayu me, so yang ni barai si ne, kara yang wong kena kena pielo. No piabi probiotic ten, tiga kau ngapa le sih? Probiotic, tahu mah probiotics ke? Belum piswe. Elah vitamin D la tiga mana? Eri kidney yoga sih le luar le. Vitamin D 3 ayam sunter de. Ata lainnya solusi yang wah tau bo. Ntaun lau tiga lagi. Ntaun 2000 D 3 2000 tiga lagi. Now, probiotic, no, mama said, I did that.